যদি আলোচনা করতে গেলেগা, পইলাই আমি হারপেইলাং যে কোনো গ্রুপ আনে আমার সাহিত্য পরিষদর গজে এলিগেশন আনেছি। মোর মতে যে এলিগেশন আনেছি, ঔহানর কোনো ভ্যালিডিটি নেই। কিয়া বুললে, তানু আনেছিতাই বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদর গজে। কিন্তু আমার সংগঠন নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ। তে বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ বুলিয়া কোনো সংগঠন আমার সমাজে নেই। গতিকে ঔ এলিগেশন কোনো মতেই বৈধ অনা নুয়ারে, নাও দিয়া। তো বরং ঔহানে আমার সংগঠনর বদনাম জোরদার করলা বুলি মি নিংকরুরি। বা এ সম্পর্কে আমি যদি ঔতার গজে আমি বিভাগীয় পদবীরাং আমি যদি করিয়ার, আমি করে পারিয়ার যে গ্রুপ আহানে অনিচ্ছাকৃতভাবে, অবৈধভাবে আমার পরিষদর গজে এলিগেশন যে আনেছি, ঔহান সঠিক নাগই, এসারে আমি প্রস্তাব আমি দেনা পারিয়ার। তে আমি সম্পাদক গিরকরাংত পুরি আমি হুনলাংতাই যে অনেক সংগঠন আমার সমাজর, এরা আমার নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদর গজে বিরূপ বা বিরোধিতা করতারা, এহান এ কথা কিন্তু খুব গুরুত্বপূর্ণ মোর মতে, কারণ এ কথাহানে কিহান বুঝার, আমার সাহিত্য পরিষদর সংগঠন এহান দুর্বল অসে, ঔহানেই বুঝার। গতিকে যেতা সেখানে সম্পাদক গিরকে যেতা মাতে গেলগা, ঔতা আসলে সাংগঠনিক আলোচনা নাগই, ঔতা একটা অফিসিয়াল আলোচনা মাতে গেলগা। অফিসিয়াল আলোচনাহান সাংগঠনিক আলোচনা আহান। তে আমি আমার সংগঠনহানরে কিসাদে আমি সাংগঠনিকভাবে জোরদার করে পারিয়ার, ঔ চিন্তা আমার এবাকা করাই লাগতই। যেহেতু বর্তমানে যেমন সাহিত্য সভা, তারও এবাকা আমার সাহিত্য পরিষদর প্যারালাল বডি ইয়া গেলা। অর্থাৎ তারও অল্প সময়ে তারও সাংগঠনিক শক্তি পরিমাণ বাড়ে গেল। তারও আমরা নুয়ারিয়ার আমার সাহিত্য পরিষদর সাংগঠনিক চিন্তাধারা আমি মজবুত করা লাগবে। তো কিসাদে করা লাগবে বুললে, আমি আমার সাহিত্য পরিষদর ব্রাঞ্চ কমিটি যেতা আছে, লয়া লয়ায়, ঔ লয়া লয়া গিয়া আমি সাংগঠনিকর লগে সাহিত্য চর্চার আলোচনা আমার করা যায়। তে এ সাংগঠনিক চিন্তাধারা আনতে গেলে মোর প্রস্তাব অনুযায়ী আমি লয়া লয়া বা গাঙে গিয়া এসাদে সাহিত্যর আলোচনা করি। এসাদে সাহিত্যর আলোচনা করি, এসাদে ইয়াত আমি সাহিত্যর আসর আমি বহিব। ঔ সাহিত্যর আসরগ হুদ্দা যে কবিতা আবৃত্তি করিয়া বা কথা তো ঔসাদে নাগই। আমি সাদে করা নাগই। কতক লেখক বা লেখিকা লেরিক সিলেকশন করা লাগে। যেমন হিঙ্গলা লইয়া অমুক তারিখে এসাদে এসাদে লেখকর এসাদে এসাদে লেরিক আলোচনা অইবে। এরা যেমন মোর লেরিক ঔহান মণিকান্তই আলোচনা করতই, মণিকান্তর লেরিক ঔহান প্রভাসদাই করতই, সুদর্শনদার লেরিক ঔহান মুনমুনে করতই, কবিতার লেরিক ঔহান আমার অসিতবাবুয়ে করতই, এসাদে। ঔহানলে, ঔসাদে আলোচনা করলে কিহান বুললে, ঔ লেখক উগর উদ্দীপনা ঔহান আইতইতা, উৎসাহ উদ্দীপনা ঔহান আইতইতা। তে এহান সভাপতি গিরকরে মোর অনুরোধ হান, এহান প্রস্তাব আকারে এহান নেনা হোক। আমি লয়ে লয়ে না গেলে আমার সংগঠন আমি কিসাদে আমি করলাং না। যে আমি যেমন শিবনগর ছাত্র আমি হারপেইলাং যে তানু আমার অথরিটির লগে তানু যোগাযোগ করেছি। ও যোগাযোগহান সংগঠন নাগই। ঔহান মাত্র অফিসিয়াল যোগাযোগহান। তে আমার সংগঠন ভিত্তিক করতে গেলে, আমার মোর পয়লা প্রস্তাব এহান যেবাকা দিলু, এহান প্রস্তাব আকারে এহান গ্রহণ করানি। তে আরাক কথাহান তাই, হৌদিন ওরে কালীপ্রসাদ ওঝার জন্মদিন পালন করলা, আমার আশ্রমে করলা দিন। তে সিদ্ধি কুমার তা সভাপতি, সাহিত্য সভার সভাপতি। তা হাতে বুলিয়া তার তাতে মোর বন্ধু, ক্লাসমেট আমি। বা তা সায়েন্সে তুমি আছে, আমি হবে তে হাতে বুলিয়া, তারও খানি তো। কিন্তু তার মনোবিশ্বাস আছিল তা যে আমার উদার ভাব এহান নেয়সে পারে। যে আমার সাহিত্য পরিষদ আছে বা মহাসভা আছে, তোমার এক ওই এক চিন্তাধারাহান খানি নেয়সে পারে। বিষয় আমি তার এমনি হাত মার। তাতে আমি যেবাকা আমার সাহিত্য পরিষদর মিটিং হল, আমি তৈরি দেবো আমি দিয়া। আমি হাত মারো, আর আমি আনতে এবাকা সাহিত্য সভা এমনভাবে তানু অগ্রসর হইছে না। বিশেষে আমার সাহিত্য পরিষদর সাংগঠনিক ভিত্তিহান হয়তো কমিয়া যিতইগা। পপুলেশন নাই তো পুরা সংগঠন। গতিকে আমি লইয়া লইয়া বা গাঙে গিয়া সাহিত্য চর্চার মাধ্যমে বা অন্যান্য কার্যকলাপের মাধ্যমে আমার সংগঠনহান আমি জোর দিই। তে মোর আরাক আহান কথা তাই, আমি লেরিক নিকালিয়ার, আনতে লেরিক নিকালিয়ার এটা মার্কেটিংর ব্যবস্থাহান, যে লেরিক আমি সাহিত্য পরিষদ নিকালিয়ার, ও লেরিক তার মার্কেটিংর ব্যবস্থাহান সাহিত্য পরিষদ কর্তৃক নেনা হোক। নাহলে যেমন মিতা লেরিক বাকাল দুয়াতে নিকালিয়ার লেরিক আছে, নাও বিলাই নাও, দায় তো মাটি সাদরে গ্রহণ না করো। তুমি লাজ পানি নাও দাও দিলে, এটা ওটা থাকবে। আমি ভাবলো, যে লেরিক যেটা সাহিত্য পরিষদ যে লেরিক নিকালিয়ার, ওটা মার্কেটিংর ব্যবস্থা সাহিত্য পরিষদ কর্তৃক করানি। যেমন গাঙে এজেন্ট থইলা, অমুক গাঙে অমুক উপরে এজেন্ট থইলা, তার নাম 20হান কপি, 15হান কপি ওরা দেয়। তা সময় 2-3 মাস বা সময় নিয়া, পিছে তা কালেকশন আনি আমার ইয়ে দিতে। সাহিত্য পরিষদ সেক্রেটারি আমি আবার রাখি, সেক্রেটারি ওই, ও লেখক, এটা কিন্তু উদাহরণে, পার্সেন্টেজ থানা লাগবে, সাহিত্য পরিষদের পার্সেন্টেজ থানা লাগবে। ও সাকসেস না, চেষ্টা তো করে না, চেষ্টা না করতে, পুরো আমার সমস্যা। Commission, commission system. হ্যাঁ, কমিশন সিস্টেম, নাইলে তো ভালো না রে, তাও। যাই হোক, আর এক লাস্ট কথা বলতে গেলে, আমার, বললে আমার অফিস, সাহিত্য পরিষদ। তে, আমি স্ট্রং রুম আগো ব্যবস্থা করানি উচিত। যেহেতু, যেমন এর আমার জগৎমোহন ওঝার লেরিক বেজান আছে, আর কোন লেরিক বেজান আছে। এগোতে অফিসে আনতে, নিয়াম লেরিক আমার প্রয়োজন। নাহলে তা হাবি, আলু হাবি, ওই দিন, লেরিক বেজান। স্ট্রং রুম আগো, হয়তো সিমেন্টর পেয়ে আছে, তার ঘরে হলো। লেরিক, যে অফিসিয়াল যে লেরিক থনা থইয়া, বাকি তো আমি হবি থনা। মানে আমি নাই ও সামনে থই, আমি অফিসিয়াল তিনহান কপি বা দুহান কপি বা থনা। যেন স্টাডি করতে সুবিধার কাম দিয়া। আর এক উতা হয়, থনা। অফিসিয়াল উতা বাকি তো যেটা বেচানি উতা আর কি মা, উতা থ, মা। আমি এগুলো হাই পেয়ে গেছি। হ্যাঁ, হ্যাঁ, হ্যাঁ। স্টাডি মনে যখন বুদ্ধিও করে। আজিকার সভাত উপস্থিত বিষ্ণুপ্রিয়া মণিপুরী সমাজর সাহিত্যর কাণ্ডারী পুলদেশী দশ গিরিগিথানিরে মুনমুন ওরফে কৃষ্ণানন্দ সিংহর পক্ষত্ত সাধারণ হমা ভক্তি। বিপক্ষিত বুলিয়া যে ইয়াহান উঠে, উহানরে তুয়াক্কাই না করে। আজি পয়লাই মি আন্তরিক শ্রদ্ধাশীল ধন্যবাদ জানাউরি আমার আসাম রাজ্যিক কমিটির সাধারণ সম্পাদক, সাহিত্যিক, সমাজসেবী শিবেন্দ্র দা গিরকরে। তার এ সংসার যাত্রার হাদিত কর্মময় জীবনে শিক্ষকতা করিয়া তার পিছত সমাজ সেবার নিঙে, সাহিত্য সেবার নিঙে যে দিন রাতি কর্ম করিয়া যারগা, এতা বারা কর্মহানর চুটি শোভাহান মি সমাজে পরিচিতি পাসু দশগিরি গিথানি আসি মাতুরাই কবি সাহিত্যিক নিয়োগ করে। এহানর সম্পাদক গিরকরে মোর হৃদির কর্মকর্ত সাধারণ ক্ষমা ভক্তি। মি যে গ্রুপ আহান বুলিয়া লেখা public memorandum. Those who are not educated, অর্থাৎ যেতা শিক্ষিত নাগই, তানু না হারপেইতারা পাবলিক মেমোরেন্ডাম কাহাকে বলে। অতএব মূর্খর সঙ্গে নৃত্য করিলে মূর্খ সাজিতে হইবে। অর্থাৎ মূর্খর লগে নাচলে মূর্খ না লাগতে। On the other hand, অর্থাৎ অপোজিট হ্যান্ডে মি দেহুরিতাই সিগনেটরিজ যেতা আছি, তানু সাহিত্য শৌহান নাপাসি। তানু সাহিত্যর শৌহান নাপাসি। গিরি গিথানি, তানুর বিষ্ণুপ্রিয়া মণিপুরী সাহিত্যর ইতিহাসর চুটি শৌহান যদি মি তাম করিয়া থাউরি, ও জ্ঞানহান মাতুরি, সাহিত্যর শৌহান নাপাসি, সাহিত্যর ভান্ডারে তানুর কোনো অবদান নেই। সমগ্র সমাজ এহানাত চিরজীবন এহান বিতর্ক সৃষ্টি করিয়া ব্যক্তিগত মুনাফা ছাড়া আর চিন্তা না করেছে। অতএব এটারও আমার দেখা সামনে তবে বোধহয় কথা আখ্যান দেখা তাই মাত্র আমার প্রতি মাত্র কর্ম করা লাগবে। বিষ্ণুপ্রিয়া মণিপুরী সমাজ আগই 100গো এহানর প্রমাণহান। আমি কতগো সাহিত্যর কাণ্ডারি, সাহিত্য যে ভান্ডারগো নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ হংকরেছে, সমাজর কোনো সংগঠন রাজনীতি হংকরে নুয়ারেছে। শিক্ষার মামলা, কলমর মামলা, নারেছি। মি দেহেছু চিরজীবন বিতর্ক সৃষ্টি করেছি, রিনাউন্ড রাইটার। তানুর জিপুত সমাজে ফ্র্যাকশনে যিতারা কে, কিন্তু তানুর মালক বাপক দেরিকা সমাজর মূল্য স্থাপন করেছে। যেহানর জ্বলন্ত প্রমাণ আমি কবিগর নাঙাত্ত চিন্তা করে মাত্র। অতএব, এটাও আমার চিন্তা করানির কোনো দরকার নেই। কথা আছে, হেইনৌ গাছ আকজানিত যদি হবা হবা হেইনৌ ধরে, শৌসুমারা বুড়া বুড়ি হাবিও দাহিরি কেইটা দেখা। কিয়া? শৌসুমারা বুড়া বুড়ি হবা হেইনৌ জানি দেখলে লেক লেক রাঙা রাঙা অইলে হুদ্দা হিরি দেইতারাতা। ভক্ত আইতারাতা গিরি গিথানি। ভক্ত আইতারাতা। কিয়া? হেইনৌ হতে হওয়া আছে। এ হেইনৌর মতা খানা লাগতই। সাহিত্য পরিষদর কর্মকাণ্ডর ইতিহাস উজ্জ্বল নক্ষত্রে বাহিয়া আছে। এ নক্ষত্রগো পানা লাগে, কিন্তু কর্ম না করলে তো না পেইতাই। আত্মগোপন দাসর লেরিক আহান, যেতাই প্রতিবাদ করেছি তানুরে মি হেইচা করুরি। হিম্মত! উপন্যাসর লেরিক আহান লেখিয়া দেহই। হিম্মত! কবিতার লেরিক আহান সমাজে বিলিয়া দেহই। হিম্মত! ষষ্ঠ রিপুর লেরিক আহান লেখা। হিম্মত! কোনো প্রবন্ধ লেরিক আহান লেখিয়া দেহই। হিম্মত যদি সাহিত্যে স্বীকার করে, তাইলে আমিও স্বীকার করতাম। সহিত সংস্কৃত এ শব্দ থেকে সাহিত্য। স্বহিত, আপনজনের হিত সাধন করা। অতএব সাহিত্যর কাণ্ডারি সেবারি আমি মনুষ্য সমাজে, পরিবেশে, বিশ্বে মঙ্গল সাধন করতারা। অমঙ্গল নাগই, সাহিত্যে অবিশ্বাস বুলিয়া। আমি আজিকার যুগে এহান খেয়াল করি, যে ইমালামহান, ইমালামহান, ইমালামহান বুলিয়া লতিলাং, ঔ ইমালামহান আমারে ডাহের। আহো, তুমি ভাষা সন্তান, বিষ্ণুপ্রিয়া মণিপুরী, মণিপুর নামের শৌ। মণিপুর নামর গুরি, মণিপুর নামর লিগেসি তোমারতা। তুমি আহো, সত্য কথা বলে, হায় হা, আকদিন না আকদিন টটরা। সত্যহান কোনোদিনও রামময় অর গিরিগিথানি বিশ্বাস না। আরো মিতে আশাবাদী মানুগো। মিতে আশাবাদী মানুগো। আর মিতে উজ্জ্বল দিন দেহতী বিষ্ণুপ্রিয়া মণিপুরী সমাজর। তবে হায়, অকর্মণ্যরে হেলা করানি লাগতই অবহেলা, আর অকর্মণ্যতাত নিজরে জড়িত না করানি। আন্দোলনমুখী অইয়া উন্নতির সালে, সমাজ এবং জাত এহানর উন্নতির সালে আমারতা আরগো লাভাম করানি লাগতই। এহানতে হায়হান। যুধিষ্ঠিরে মরানি লাগতই লাভাম করেছে। বেগুনরে চিন্তা করি, চিন্তা করেছে, এহানও লাভামহান। এহানও, এরা যে মানসিকতা, এহানও লাভামহান। আলখুলা স্বর্গ, ওরা আলখুলাখুলি স্বর্গ জিজ্ঞা বলতে। সাহিত্য সভা নাঙহান দিয়া, আজি পেয়াও, যেন সব না রহিলা। অতএব, হাবিরে আমি অনুরোধ করুরি আজিকার এ সভা, নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ আসামর যে বাৎসরিক সাধারণ সভা, হাবি সমাজর অনুরোধ করুরি, সমাজর উন্নতির সালে শুভ চিন্তা মুড়ে ধরিয়া, আহের জেনারেশনর শৌশুমারার ভবিষ্যৎ এতা খেয়াল করিয়া, কুচক্রান্ত কিংবা ব্যক্তি স্বার্থ, আপন স্বার্থ আর না চিন্তা করিয়া, নিজে কর্ম করি, নাম দোস্তে পেইতারা, যেসাদে সাহিত্য পরিষদে কিন্তু সাহিত্য পরিষদরে পয়সা না তো সাহিত্য পরিষদ চলতই। সাহিত্য পরিষদর কাণ্ডারি এনে বসে ইতিহাস মোর দ্বারাই আসি না। জীবনে কামাসি তার 90% লেরিক ছাপাসি। 90% লেরিক ছাপাসি। মি অধমে বই নাও পারেছি। মি অধমে বই নাও পারছি, no doubt I am reader. এতা কর্ম বিফলে যিতে গিয়া না, না, নাও তো। এটা তো অলরেডি হিস্ট্রি। এখানে হিস্ট্রি আর ইতিহাস আমার ইয়াদ আছে। এই বাংলা তো ইংরেজি। Already form history. এখানে ইতিহাস আছে। সাহিত্য পরিষদের নব অবদান। হাজারো অবদান মা, করোড়ো অবদান মা, নব অবদান। এই পাম সমাজে চলতই, ইন ফিউচারে চলতই। এটুকু আশা থইয়া সমাজ সেবা এবং সাহিত্য সেবার সুযোগে আমার দেনা করিয়া ধন্যবাদ জানিয়ে।